এ বেটা, তে ডেগ এগু আতো কিতার লাগিয়া? আর তান ইগুন বিষর ধান, আমারে কইলে তো আমি চাইরটা দিলাম নে। আমিও তোমারে অনেক মিস করি, বাসায় একা একা ভালা লাগে না, এই কারণে দেখা করতে আসলাম। আচ্ছা? হ্যাঁ, সত্যি। ইগুরে যে কুন হালায় জন্ম দিছে, আমার মাথায় কুলায় না আব্বা। ও বেটা, দামান বেটা, কথাবার্তা একটু হিসাবে কইও। High, sweet. My darling বানাইও না, আইজকে কিতা খাইয়াইছো তুমি? এগু আইছে উগান্ডা থাকি আর এগু আইছে শনির আখড়া থাকি, এই। তুই কান থাকি গরুর আখড়া থাকি ইবা কল্লা রাইলে? কইলাম তো ভাই, বেটার ঘর করতাম না। 3 মাস আগে নু 100 আঙ্গুর তাইরে আমি নিজ আতে কিনিয়া দিছি, 20-22টা আঙ্গুর আমি খাইছি, আর হকলটি আঙ্গুর তাই খাইছে। খবরদার কইলাম, আমার আগু দে। ও বাবা, আমার আগু দে, আগু দে। বাবা, কথাটা বুঝো, ধরিও না, আমার কথাটা। ও বা দে রে বা, দে, দে, ও বা দে। ও, আমি কই দাও, আশা করি দামান্দে লইছে বা আব্বা। ও ভাই, দেখ, দেখ রে, বেসাসলা করে, বেসাসলা করে কিতা? আতখান ছাড়ো বা, আতখান ছাড়ো, অমলান কেনে? অত কি টুয়া বালা না রে বা। ছি, ছি, ছি। বেসাসলা জীবনে বহুত দেখছি, তোর মতো ছেছরা দেখছি না আমি।